މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަރ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، މުލަކު ދާއިރާ. މި ދާއިރާ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، އިބްރާހިމް ނައުފަލް، ހެންވޭރު ފަށަން، ކާފު މާލެ. ކެންޑިޑޭޓް ނަމްބަރު 2، މޫސާ ޝިޔާމް އަބްދުﷲ އަލީ، މީމް 3A ވިލާ، ކާފު މާލެ. ކެންޑިޑޭޓް ނަމްބަރު 3، ޠާހާ ރަޝީދު، ކަށިމާގެ، ގާފް ދާލް ހޯޑެއްދޫ. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް 2024 މުލަކު ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވާ އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމުން ކުރިއަށް މިއޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބާ ގުޅިގެން ކުރިއަށް މި ގެންދާ ބަހުސްގެ މައިގަނޑު މަގްސަދަކީ، ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގަ އެ ރައްޔިތުން ތަމްސީލް ކުރުމަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަކީ ކޮބައިކަމާ، އެ ކެންޑިޑޭޓުން ގެންގުޅުއްވާ ސިޔާސަތާ ތަސައްވުރަކީ ކޮބައިކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. އަދި ހަމައެހެންމެ މަޖިލީހަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަށް އެ ކެންޑިޑޭޓުންގެ ސިޔާސަތުތަކާ އެ ކެންޑިޑޭޓުން އިންތިޚާބު ކުރަންވީ ސަބަބު ރައްޔިތުންނަށް ވިދާޅުދެވުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމަކީ ޕީއެސްއެމުން މި ބަހުސް ކުރިއަށް ގެންދިއުމަށް ނިންމާފަވާ މަގްސަދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. މުލަކު ދާއިރާއިން މިފަހަރުގެ އިންތިޚާބުގަ ތިން ކެންޑިޑޭޓަކު ވާދަކުރައްވާ. އަޅުމެން ވާނީ ތިން ކެންޑިޑޭޓުންނަށް ވެސް ދައުވަތު ދީފަ މި ބަހުސްގަ ބައިވެރިވުމަށް. އެހެންނަމަވެސް އަޅުމެން ބަހުސް ފެށުމާ ހަމަޔަށް ބަހުސްގަ މި ބައިވެރިވަޑައިގަންނަވަނީ ދެ ކެންޑިޑޭޓުން. ކެންޑިޑޭޓް ނަމްބަރު 2 ބަހުސްގަ ބައިވެރިވަޑައި ނުގަންނަވާ. އެހެންކަމުން ބަހުސްގަ ބައިވެރިވަޑައިގެންނެވި ދެ ކެންޑިޑޭޓުންނަށް އަޅުމެން ޓީމްގެ ފަރާތުން މަރުޙަބާ ދަންނަވަން. މި ހިސާބުން ބަހުސް ކުރިއަށް ދާނެ ގޮތް އަޅުން ދަންނަވާލާނަން. މި ބަހުސް ކުރިއަށް ދާނީ ދެ ބުރަކަށް ބަހާލައިގެން. ފުރަތަމަ ބުރުގަ ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތުގެ އިތުރަށް ތިން ސުވާލެއް އަޅުމެން ދަންނަވާލާނަން. މިއިން ކޮންމެ ފުރުސަތެއްގަވެސް ތިޔަބޭފުޅުންނަށް ވާހަކަފުޅު ދައްކަވަން 1 މިނެޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ދެވަނަ ބުރުގަވެސް އަޅުން ދަންނަވާލާނީ ތިބޭފުޅުންނަށް ތިން ސުވާލު. ކޮންމެ ސުވާލެއްގެ ވެސް ޖަވާބު ދެއްވަން ހަމަ 1 މިނެޓު މި ބުރުގަ ވެސް ލިބިގެންދާނެ. ބަހުސް ނިންމާލުމުގެ ގޮތުން ފަހުބަސް ވިދާޅުވާން އަޅުމެން ފުރުސަތެއް އަރުވާނަން. މި ފުރުސަތުގަ 1 މިނެޓާ 30 ސިކުންތުގެ ވަގުތުކޮޅެއް ފަހުބަސް ވިދާޅުވުމަށް ކެންޑިޑޭޓުންނަށް ލިބިވަޑައިގަންނަވާނެ. ދެން ވަގުތު ހިނގަމުން ދާގޮތް ތިބޭފުޅުންގެ ކުރިފުޅުމަތީގަ ހުރި ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ސްކްރީންގެ ނަންބަރުތައް ރަތްކުލައަށް ބަދަލުވާނެ. އަދި ހަމައެހެންމެ ވަގުތު ހަމަވުމުން އަޅުމެން މައިކްގެ އަޑު ކަނޑާލާނެ ވާހަކަ ދަންނަވަން. އެންމެ ފުރަތަމަ ތައާރަފް ވަޑައިގަތުމުގެ ފުރުސަތު ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް މިހާ ހިސާބުން އަރުވާނަން. ތައާރަފް ވަޑައިގަތުމަށް ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިވަޑައިގަންނަވާނީ ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް 1 މިނެޓްގެ ވަގުތުކޮޅެއް. ތައާރަފް ވަޑައިގަތުމުގެ ފުރުސަތު އަޅުމެން އަރުވާނީ އިލެކްޝަންސް ކޮމިޝަނުން ތިޔަބޭފުޅުންގެ ކެންޑިޑޭޓް ނަންބަރު ތަރުތީބު ކޮށްފަވާ ގޮތަށް އެ ތަރުތީބުން. ފުރަތަމަ ތައާރަފްވުމުގެ ސުވާލަށް އަޅުން ޖެހިލާނަން. ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތައާރަފަކީ ކޮބައިތޯ؟ އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓު އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަންބަރު 1. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲއަށް ޙަމްދު ކުރަން، ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އިބްރާހިމް ނައުފަލް، އާއްމުކޮށް ކިޔާ އުޅެނީ އިބޫ. އަޅުގަނޑުގެ ބައްޕައަކީ އޭދަފުށީގެ ދާއިރާގެ މަޖިލިސް ގޮނޑި ތަމްސީލު ކުރަމުންދާ، އަދި އަދުގެ ރޫލިން ޕާޓީގެ ޕީޖީ ލީޑަރުކަން ވެސް އަދާކުރަމުންދާ، ހީވާގި ހިތްވަރުގަދަ ތިޔަ ބޭފުޅުންގެ ރެޑް ވޭވް ސަލީމް. އަޅުގަނޑުގެ މަންމައަކީ ޒުލޭހާ މުޙައްމަދު. ﷲގެ ރަޙުމަތުން އަޅުގަނޑު ވާނީ ބިޒްނަސް މެނޭޖްމަންޓް އިން ބެޗެލާސް ޑިގްރީ ވިތް އޮނާސް ހާސިލް ކޮށްފައި. އާއިލީ ވިޔަފާރި ކުންފުނީގެ ޑިރެކްޓަރެއްގެ ހައިސިއްޔަތުން 13 އަހަރު ވަންދެން އެތައް މުވައްޒަފުންނަކާ މުއާމަލާތްކޮށް، އެތައް ކަމެއް ހައްލު ކުރުމުގަ އަޅުގަނޑު ވާނީ ތަޖުރިބާތަކެއް ހާސިލް ކޮށްފަ. އަޅުގަނޑުގެ ސިޔާސީ މުދައްބިރަކީ އަޅުގަނޑުގެ ލޮބުވެތި ބައްޕަ. އަޅުގަނޑު މިއައީ ވާދަވެރި ޕްރައިމަރީއަކަށް ފަހު މުލަކު ދާއިރާގެ ރައްޔިތުން ދެއްވި ޓިކެޓަކާގެން. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ތައާރަފްވުމުގެ ފުރުސަތު ކެންޑިޑޭޓް ނަންބަރު 3އަކަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. މުލަކު ދާއިރާގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ މުނި ކާފަޔަކީ އަލްމަރްޙޫމް ޙުސައިން ޞަލާޙުއްދީން. އަޅުގަނޑުގެ ކާފަޔަކީ ބަގީޗާގޭ މުޙައްމަދު ރަޝީދު. އަޅުގަނޑުގެ ބައްޕަޔަކީ ގާފް ޗޭނުގޭ މަރްޙޫމް އިބްރާހިމް ރަޝީދު. އަޅުގަނޑަކީ މި މުލަކު މިރުސްމާގޭ ކުއްޖަކާ ކައިވެނިކޮށް، ފަސް ކުދިން ގޮވައިގެން އެރަށުގަ ދިރިއުޅެމުން އަންނަ އާދައިގެ ރައްޔިތެއް. އަޅުގަނޑުގެ މަސްލަހަތު އޮތް އެއްވެސް ވިޔަފާރިއެއް، އެއްވެސް ކުންފުންޏެއް ނޯންނާނެ. ހަމައެކަނި އަޅުގަނޑުގެ މަސައްކަތަކަށް ވާނީ މި ދާއިރާގެ ރައްޔިތުންގެ ކުރިއެރުމާ އަދި އެ ބޭފުޅުންގެ ކަންތައްތަކުގަ އަޑު އުފުލާ އެ ދާއިރާއަށް މަސައްކަތް ކޮށްދިނުން. އަޅުގަނޑު މި ނުކުމެ ޝުކުރިއްޔާ އިނގޭތޯ، ވަގުތު ހަމަވީ. އާދެ، މިހާ ހިސާބުން ތައާރަފްވުމުގެ މި ފުރުސަތަށްފަހު ދެން އޮންނާނީ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. އެ ސުވާލުތަކާއެކު ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. މުލަކު ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވާ އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މިއޮތީ މި ބަހުސްގެ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. މި ބުރުގަ އަޅުގަނޑު ތިން ސުވާލެއް ކުރިން ވެސް ދަންނަވާލި ގޮތަށް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއް ވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެއްފަހަރު. ސުވާލު ތަކުރާރު ނުކުރާނެ ވާހަކަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އެއަށްފަހު ކޮންމެ ބޭފުޅަކަށް ވެސް މި ސުވާލުތަކަށް ޖަވާބު ދިނުމަށް ވެސް 1 މިނެޓުގެ ވަގުތުކޮޅެއް، ކޮންމެ ސުވާލަކަށް ޖަވާބު ދިނުމަށް ވެސް 1 މިނެޓުގެ ވަގުތުކޮޅެއް ލިބިގެންދާނެ. ފުރަތަމަ ސުވާލު، މި ދާއިރާގެ މަޖިލިސް މެމްބަރަކަށް ވެ ވަޑައިގަތުމަށް ތިޔަ ކެންޑިޑޭޓުގެ ކިބައިގަ ހުރީ ކޮން ކޮލިޓީއެއްތޯ؟ އަދި މަޖިލީހުގެ މަސައްކަތްތައް ކުރެއްވުމަށް އެހެން ކެންޑިޑޭޓުންނަށް ވުރެ ބޮޑަށް ލިބިވަޑައިގެންފަވާ ތަޖުރިބާއަކީ ކޮބައިތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ދާއިރާގެ، އަޅުގަނޑު ކުރިމަތިލައިގެން މިހިރަ މުލަކު ދާއިރާގެ އެންމެހާ ރައްޔިތުން މިއަދު ގަބޫލުކުރާނެ އެ ދާއިރާގެ އެއްވެސް މަސައްކަތެއް އަދި އެއްވެސް ޕްރޮޖެކްޓެއް ކުރިއަށް ނުދާކަން. އެ ކަންތައްތަކަށް ހަމައެކަނި އަޑު އުފުލާ އެ ކަންތައްތައް ކުރެވޭނެ ގޮތް ހަމައެކަނި ހެދޭނެ ކެންޑިޑޭޓަކީ އަޅުގަނޑުކަން. މި ދާއިރާގެ ކަންތައްތައް މިއަދާ ހަމަޔަށް އާއިރުގަ ނުކުރެވި ހުރީ ކީއްވެތޯ އަޑު އުފުލޭނެ ހަމައެކަނި ކެންޑިޑޭޓަކީ އަޅުގަނޑުކަން. ދާއިރާގެ އެންމެހާ ކަންތައްތަކަށް އަޑު އުފުލާ ނުކުރެވި ހުރި މަސައްކަތްތަކާ ދާއިރާގެ ކުރިއެރުމުގެ ވާހަކަ ދެއްކޭނެ ކެންޑިޑޭޓަކީ އަޅުގަނޑުކަން. ދާއިރާގެ ރައްޔިތުން މިއަދު ގަބޫލުކުރާނެ އެ ކަންތައްތައް ކާރިން ބަލާ ތަޖުރިބާ ކުރެވިފަ ހުރި ކެންޑިޑޭޓަކީ ވެސް މިއަދު އަޅުގަނޑުކަން ގަބޫލުކުރާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. މާމައިންނާއި ކާފައިން ފެށިގެން ދަރިންނާއި ދަރީންގެ ދަރީންނަށް ދާންދެން އާއިލާގެ އެންމެންނާ ބައްދަލުވާނެ. އެކީ ކޮފީއަށް އެރޭނެ، މިސްކިތުންނާ ކުޅިވަރު ދަނޑުތަކުންނާ އޮޑިފަންނުތަކުން ފެންނާނެ، ގުޅޭނެ. މިގޮތުން ދާއިރާގެ ރައްޔިތުންނާ އޮންނަ ގާތް ގުޅުން، ރައްޔިތުން ބޭނުންތައް ދަތުން، ރައްޔިތުންނަށް ދަތިވާ ކަންކަން އެނގުން، ރައްޔިތުންގެ އުދާސްތައް އަޑުއަހާ އެކަންކަން ގާތުން ބެލުން ޔަގީންވާނެ. އަޅުގަނޑަކީ ޅަފަތުން ފެށިގެން މިފަދަ ސިޔާސީ މަންޒަރުތައް ފެންނަ ގޭތެރެއިން މިކަންކަން ތަޖުރިބާ ކުރަމުންދާ މީހެއް. ރޫލިން ޕާޓީގެ ހީވާގި ހިތްވަރުގަދަ ޕީޖީ ލީޑަރުގެ ފަހަތުން އަރާ އިރާދަ ކުރެއްވިއްޔާ މާދަމާގެ ސިޔާސީ މައިދާނުގަ އަލިގަދަ ތަރިއެއް. އެގޮތުން ރައީސް މުއިއްޒުގެ ވައުދާ އެއްގޮތަށް ރައްޔިތުންގެ ބޭނުންތައް ރައްޔިތުން އެދޭގޮތަށް ފުއްދައިދިނުމަށް ސަރުކާރާ ގުޅިގެން މަސައްކަތް ކުރެވޭނީ ސަރުކާރު ކެންޑިޑޭޓަށް. އެމީހަކީ އަޅުގަނޑު އިބްރާހިމް ނައުފަލް، ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ދެން މިއޮތީ މި ބުރުގެ ދެވަނަ ސުވާލު. ތިޔަ ކެންޑިޑޭޓާ މި ދާއިރާގެ ރައްޔިތުންނާ ހުރީ ކޮން ގުޅުމެއްތޯ؟ އަދި މި ދާއިރާގެ ކުރިމަގަށް ގެންގުޅުއްވާ ތަސައްވުރަކީ ކޮބައިތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. އަޅުގަނޑު މި ނިކުތީ ވާދަވެރި ޕްރައިމަރީއަކަށްފަހު ރައްޔިތުން ދެއްވި ޓިކެޓަކާއިގެން. މި ދާއިރާގެ ރައްޔިތުންނާ އަޅުގަނޑާ ދެމެދުގަ ވަނީ އަގީދާގެ ގުޅުން، ފިކުރީ ގުޅުން، އަހުވަންތަ ގުޅުން، އެހީތެރިކަމާ އެއްބާރުލުމުގެ ގުޅުން. ނާލާފުއްޓާއި މުލި ކޯސްވޭއަކުން ގުޅާލެވި، ނާލާފުށީގެ ތައުލީމާއި، ސިއްހަތާއި، ދަތުރުފަތުރާއި، ބޭންކިން ނިޒާމު މުއްޔާ ގުޅިގެންދާނެ. މުލަކާއި ކޮޅުފުށީގެ މަގުތައް ހެދި، ސިއްހީ ނިޒާމު ހަރުދަނާވެ، ބޭންކިންގެ ހިދުމަތް ލިބިގެންދާނެ. ދާއިރާގަ ހުރި ރަށްރަށުގަ ރިސޯޓް ތަރައްގީކޮށް، ދާއިރާގެ ރައްޔިތުންނަށް ވަޒީފާ ހަމަޖެހި، އެރަށްރަށުގެ ނަފާވެރިކަން ދާއިރާގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ. މުލައުގާ ހަދަން ހިޔާލުކޮށްފައިވާ މަސް ކާރުހާނާ ނިމި، ރަށުގެ ރައްޔިތުންނަށް ވަޒީފާ ހަމަޖެހި، މަސްވެރިން ބާނާ މަސްކޮޅު އެތަނަށް ވިއްކުމުގެ މަގު ފަހިވެގެންދާނެ. މިކަންކަން ކުރާނީ ރައްޔިތުންގެ ހިޔާލާ އެއްގޮތަށް ސަރުކާރާ ގުޅިގެން މަޖިލީހުގެ ހަކަތަ ހޯދައިގެން. މިކަން ކުރެވޭނީ ސަރުކާރު ކެންޑިޑޭޓަށް. އެމީހަކީ އަޅުގަނޑު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. އަޅުގަނޑަކީ ކޮންމެ ދުވަހަކު މުލަކު ދާއިރާގެ ރައްޔިތުންނާ އެއްކޮށް ކައި ބޮއެ އެއްމޭޒަކުން ކޮފީ ބޮއެ އުޅޭ ރައްޔިތެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މުލަކު މަގުތައް އޮތީ ނެހެދި، ޒުވާނުން ތިބީ ކުޅިވަރު ކުޅޭނެ ދަނޑެއް ނެތިފަ، މުލަކު ސިއްހީ މަރުކަޒަކީ ހިދުމަތް ލިބެމުން އަންނަ ތަނެއްގެ ގޮތުގަ އަޅުގަނޑަކަށް ބަލައެއް ނުގަނެވޭ. އެ ތަން އެބަ ޖެހޭ އެޔަށްވުރެ ރަނގަޅު ފެންވަރަކަށް ހިދުމަތް ލިބިގެންދާ ތަނެއްގެ ގޮތުގަ ހަދަން. ކުރިއަށް އޮތް ތަނުގަ ވެސް އަޅުގަނޑު މަސައްކަތް ކުރާނީ މުލަކު ދާއިރާގެ އެންމެހާ ރައްޔިތުންނަށް ނުވެ ނުލިބި ހުރި މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމަށް. މަސްވެރިން މިއަދު މަހަށް ނުފުރިފަ ތިބީ އައިސް ނުލިބުމުގެ ސަބަބުން. އެ އައިސް ހަމަ ލިބޭނެ ގޮތް އަޅުގަނޑުގެ މި ކަންތައްތަކުގެ ތެރެއިން ހަމަޖެހިގެން ދާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން މިއޮތީ މިބުރުގެ ތިންވަނަ ސުވާލު. މަޖިލީހަށް ހުށަހެޅޭ މައްސަލަތަކުގަ މުލަކު ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވާނެ ގޮތަކީ ކޮބައިތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. އާދެ، އަޅުގަނޑުގެ ދާއިރާގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ އަޅުގަނޑުގެ އޮފީހެއް ހުންނާނެ. އެ އޮފީސް މެދުވެރިކޮށް ރައްޔިތުންނަށް ބޭނުންވާ ހުރިހާ ހިދުމަތެއް، ހުރިހާ ހިޔާލެއް ހުށައެޅޭނެ. އަދި އަޅުގަނޑުގެ ދައުރުގެ ތެރޭގަ ކޮންމެ 3 މަހަކުން އެއްފަހަރު އަޅުގަނޑުގެ ދާއިރާގެ ހުރިހާ ރައްޔިތުންނާ ބައްދަލުކޮށް، މަޝްވަރާކޮށް، އެ ބޭފުޅުންގެ ހިޔާލާ އެއްގޮތްވާ ގޮތުގެ މަތީން އެ ދާއިރާގެ ކުރިއެރުމަށް މަސައްކަތް ކުރާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. މަޖިލީހުގެ މަސައްކަތް ރާވާލެވިފަ ވަނީ ދާއިރާގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، ރައްޔިތުންގެ ހިޔާލު ހޯދުމަށް ވަގުތު ލިބޭ ގޮތަށް. އެކަމަށް ހާއްސަ އެލަވެންސެއް ވެސް ވޭ. މަޖިލީހުގެ މަސައްކަތްތައް ކުރުމުގައި ރައްޔިތުންގެ ހިޔާލާއި މަޝްވަރާ ހޯދުމަށް ދާއިރާގެ ހާއްސަ ގުރޫޕްތަކެއް ހަދާނަން. އެ ގުރޫޕްތަކުގެ އެހީތެރިކަމާއެކު ދާއިރާއިންނާއި މާލެއިން ރައްޔިތުންނާ ބައްދަލު ކުރާނަން. މަޝްވަރާ ކުރުމަށް ރައްޔިތުންނާ އަޅުގަނޑާ ބައްދަލުވުމުގައި އެއްވެސް ހުރަހެއް ނޯންނާނެ. އަދި ކިއެއްތަ، އަޅުގަނޑާއި ރައްޔިތުންނާ ދެމެދުގައި ވާނީ ނެޓްވޯކްތަކުން ގުޅާލެވިފައިވާ ސަރާސަރު ފާލަމެއް. ރައްޔިތުންގެ ހިޔާލުތައް އުފަލާއެކު މަރުހަބާ ކިޔާނަން. މިއީ ރައްޔިތުންގެ އިބްރާހިމް ނައުފަލް، ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އަދި ޝުކުރިއްޔާ. މިހާ ހިސާބުން ބަހުސްގެ ފުރަތަމަ ބުރުގެ ސުވާލުތައް މި ނިމުނީ. ދެން އޮތީ ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024 މުލަކު ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން ގެންދަވާ އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ ދަންނަވަން. ދެން މިއޮތީ ބަހުސްގެ ދެވަނަ ބުރުގެ ސުވާލުތައް. ދެވަނަ ބުރުގަވެސް އަޅުން ތިން ސުވާލު ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއްވެސް އަޅުން ދަންނަވާލާނީ އެއްފަހަރު، ސުވާލު ތަކުރާރު ނުކުރާނެ ވާހަކަ ދަންނަވަން. އެއަށްފަހު ކޮންމެ ބޭފުޅަކަށްވެސް މި ބުރުގެ ސުވާލުތަކަށް ޖަވާބު ދިނުމަށްވެސް 1 މިނެޓްގެ ވަގުތުކޮޅެއް އަރުވާނަން. މި ބުރުގެ ސުވާލުތައް އަޅުން ނަގާނީ އަޅުގަނޑުގެ ގާތުގަ މިހިރަ ގޮޅިން. މި ގޮޅީގަ މިވަނީ ތިބޭފުޅުންނާ ކުރުމަށް އަޅުމެން އާއްމު ފަރާތްތަކަށް ހުޅުވާލި ފުރުސަތުގަ އެސްއެމްއެސް މެދުވެރިކޮށް އާއްމު ފަރާތްތަކުން ފޮނުވާފައިވާ ސުވާލުތައް. ފުރަތަމަ ސުވާލަށް ޖެހިލާނަން. މި ދާއިރާގެ މަސްލަހަތު ހިމެނޭ މުލީ އެއާޕޯޓެއްގެ މަސައްކަތް ކުރާތާ އެތައް އަހަރެއް ވެއްޖެ. މަސައްކަތް ނިމި ހުޅުވޭނެ ކަމަށް ދިން އެތައް ތާރީޚެއް ވަނީ ފަހަނައަޅާ ގޮސްފަ. މިކަން މިހެން މި ވަނީ ކީއްވެގެންތޯ؟ މަޖިލީހުގެ މެމްބަރުގެ ހައިސިއްޔަތުން މިފަދަ ކަންކަން ބަލާ އަޅުއްވާނެ ފިޔަވަޅުތަކަކީ ކޮބައިތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. ޤައުމީ ތަރައްގީގެ ޕްލޭނެއް ނެތި، ނުވަތަ ލޭންޑް ޔޫސް ޕްލޭނެއް ނެތި، އިންތިހާބާ ދިމާކޮށް ވޯޓު ހޯދުމުގެ ނިޔަތުގަ ރަށްރަށުގަ ފަށާ ކަންކަން އާހިރުގަ ނިމިދަނީ މުޅި މަޝްރޫޢު ހުއްޓިގެން. އިންތިހާބާ އެކު ފިޔަޖަހާ، އެއަށްފަހު އޮއްސިދާ ތަރިއަކަށް އިންތިހާބުގަ ވާދަކުރާ ފަރާތް ނުވަތަ އޭނާ ތަމްސީލް ކުރާ ޕާޓީ ވާނަމަ، މިނޫނަސް މިފަދަ އެތައް ކަމެއް ތަކުރާރުކޮށް ހުއްޓިގެންދާނެ. އާދެ، މި ދާއިރާގެ ރައްޔިތުންނަށްވެސް އެއާޕޯޓެއްގެ ހިދުމަތް ލިބެން ޖެހޭ. އެއީ އެ ރައްޔިތުންގެ ހައްގެއް. ޕީޕީއެމް ޕީއެންސީ ވާނީ ރައްޔިތުންގެ އުއްމީދުތަކުގަ ކުލަޖައްސާދޭ ޕާޓީއަކަށް. އިބްރާހިމް ނައުފަލް ވާނީ ޔަގީނުން ވެސް ރައްޔިތުންގެ ބޭނުންތަކާގެން ޤުރުބާންވާ މީހަކަށް. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑަށް ދޭ ވޯޓެއް ބޭކާރެއް ނުވާނެ. ދުރުނޫން މުސްތަގުބަލެއްގަ ތިޔަ އެއާޕޯޓުގެ ހިދުމަތް މި ދާއިރާގެ ރައްޔިތުންނަށް ލިބޭނެ. އެކަން ކުރާނީ މި ދާއިރާ ތަމްސީލް ކުރާ އިބްރާހިމް ނައުފަލް އަދި ކެންޑިޑޭޓް ނަމްބަރު 1ގެ މަސައްކަތާއި. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. ހުއްޓިގެން މިއުޅެނީ މުލީ އެއާޕޯޓް އެކަންޏެއް ނޫން. މީމު މުލަކުގެ މަގުތައް ވެސް އޮތީ ހުއްޓިފަ. ފުޓްބޯޅަ ކުޅޭނެ ދަނޑެއް ނެތް. ވޮލީ ކުޅޭނެ ކޯޓެއް ނެތް. ޒުވާނުންނަށް ކުޅިވަރު ކުޅެވޭނެ އެއްވެސް ތަނެއް މިއަދާ ހަމަޔަކަށް ހެދިފައެއް ނެތް. މައްސަލަޔަކަށް ވެގެން މިއުޅެނީ މަސައްކަތްތައް ނުނިމުމުގެ ހަމަ އެކަނި މައްސަލަޔަކަށް ނޫން. އެ ކަންތައްތަކަށް ފާރަވެރިވެ ޖަވާބުދާރީ ކުރުވާނެ މީހަކު ނެތުމުން. އަޅުގަނޑަކީ އެ ކަންތައްތައް ފާރަވެރިވެ އެ މަސައްކަތްތައް ނުނިމި މިހިރީ ކީއްވެގެންތޯ، އެ ބަޔަކު ގެނެސް، އެ ޕްރޮޖެކްޓަށް ހަވާލުވެ ހުރި ފަރާތް ގެނެސް ރައްޔިތުންގެ ކުރިމަތީގަ ޖަވާބުދާރީ ކުރުވާނެ ކެންޑިޑޭޓް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ދެން މިއޮތީ މި ބުރުގެ ދެވަނަ ސުވާލު. ނާލާފުއްޓާ މުލި ގުޅާލުމަށް ކޯޒްވޭ އެޅުމާ މުލަކު ބަނދަރު ބޮޑުކުރުމުގެ މަސައްކަތް ކުރުމަށް މިދިޔަ ސަރުކާރުން ވަނީ އެމްޓީސީސީއާ ހަވާލުކުރައްވާފަ. އެހެންނަމަވެސް އެ މަސައްކަތް އެކަށީގެންވާ ގޮތެއްގަ ކުރިއަށް ދާތަން ނުފެނޭ. މިކަން އަވަސްކުރައްވަން އަޅުއްވާނެ ފިޔަވަޅަކީ ކޮބައިތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. އަޅުގަނޑުމެން މިއަދު ގަބޫލު ކުރާނެ، އަޅުގަނޑުމެންގެ ދާއިރާގެ އެންމެހާ ރައްޔިތުން ގަބޫލު ކުރާނެ، ސްކޫލަށް ވެސް ދާން މިޖެހެނީ ނެހެދި އޮތް މަގެއްގެ ޗަކަގަނޑުގެ ތެރެއިންކަން. އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުން މިއަދު ގަބޫލު އެބަ ކުރޭ ތިމަންނާމެންނަށް އެއްވެސް ކުރިއެރުމެއް، އެއްވެސް ތަރައްގީއެއް ނިމިދިޔަ އެއްވެސް ސަރުކާރަކުން ހޯދަދީފަ ނުވާކަން. މަސްވެރިން ވެސް ހަމަ އެގޮތަށް އެބަ ގަބޫލު ކުރޭ. އެހެން ވީމާ، މި ކަންތައްތައް ކުރެވޭނެ، މި އަޑު އުފުލޭނެ ހަމަ އެކަނި ކެންޑިޑޭޓަކީ އަޅުގަނޑު، ކެންޑިޑޭޓް ނަމްބަރު 3. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ނާލާފުށީ ކޯސްވޭ އާއި މުލަކު ބަނދަރު ބޮޑުކުރުމަށް މިއަހަރު ބަޖެޓުން ކުރެވެން ހުރި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ސަރުކާރާ ގުޅިގެން މިހާރުން މިހާރަށް މަސައްކަތް ފަށާނަން. މިކަމަށް ބޭނުންވާ މަޖިލީހުގެ ހަކަތަ ފުރިހަމަޔަށް ހޯދާނަން. މި މަސައްކަތް މަޑު ނުޖެހި ކުރިއަށް ގެންދިއުމަށް ބޭނުންވާ ފައިސާ ހޯދުމަށް ސަރުކާރާ ގުޅިގެން ވަގުތުން ވަގުތަށް މަސައްކަތް ފަށާނަން. އަޅުގަނޑު ވާނީ މިކަންކަން ކުރަން ފައިސާ ހޯދުމަށް މަސައްކަތް ކުރާ މީހަކަށް. ފައިސާ ހަމަ ޖެހޭނެ ކަމުގެ އިންތިޒާރުގަ ހުރެ ރައްޔިތުންނަށް ހުވަފެން ދައްކާ މީހަކަށް އަޅުގަނޑު ނުވާނަން. އަދި މި މަޝްރޫއަށް ފައިސާ ހަމަ ޖެހުމުން މަސައްކަތް ކުރިއަށްދޭތޯ ކުޅިބަލަން ހުންނަ މީހަކަށް ވެސް ނުވާނަން. އަދި ކީއްތޯ، އަޅުގަނޑު ވާނީ މި މަސައްކަތް ހިނގާ ގޮތް ގާތުން ބަލާ މީހަކަށް، މަސައްކަތް މަޑު ނުޖެހި ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް ކުރާ މީހަކަށް. މިކަން ކުރެވޭނީ ސަރުކާރު ކެންޑިޑޭޓަށް. އެ މީހަކީ އަޅުގަނޑު އިބްރާހިމް ނައުފަލް، ކެންޑިޑޭޓް ނަމްބަރު 1. އާދެ، ޝުކުރިއްޔާ. މިހާ ހިސާބުން ދެން މިއޮތީ ބަހުސްގެ ފަހު ސުވާލު. އާދެ، މިބުރުގެ ފަހު ސުވާލު އަޅުގަނޑު ދަންނަވާލާނަން. ދާއިރާގަ އޮތް އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ވަޒީފާގެ ފުރުސަތުތައް ނެތުން. ވަޒީފާ އުފެދޭނެ އެތައް މަޝްރޫއެއްގެ ފޮނި ހުވަފެން މިދިޔަ ސަރުކާރުން ވެސް ވަނީ ދެއްވާފަ. ހަގީގަތަކަށް ނުވި މަޖިލީހުގެ ކުރިއަށް އޮތް ދައުރުގެ ތެރެއިން މިކަންކަން ހަގީގަތަކަށް ނުވި. މަޖިލީހުގެ ކުރިއަށް އޮތް ދައުރުގެ ތެރެއިން މިކަންކަން ބަލާ ހައްލުތަކެއް ގެނައުމަށް އަޅުއްވާނެ ފިޔަވަޅުތަކަކީ ކޮބައިތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. މުލީ އެއާޕޯޓާއި ކޯސްވޭ ނިމި، ދާއިރާގެ ރަށްރަށުގެ ރައްޔިތުންނަށް ވަޒީފާ ހަމަޖެހިގެން ދާނެ. ދާއިރާގަ ހުރި ރަށްރަށުގަ ރިސޯޓް ތަރައްގީ ކުރެވި، ދާއިމީ ހަރުދަނާ ފެރީ ނިޒާމެއްގެ ތެރެއިން ކޮޅުފުއްޓާއި ދާއިރާގެ އެނޫން ރައްޔިތުން އެ ރިސޯޓްތަކަށް ވަޒީފާއަށް ދާނެ. މުލަކުގަ ހަދާ މަސް ކާރުހާނާއިން ވެސް ގިނަ އަދަދެއްގެ ވަޒީފާގެ ފުރުސަތުތައް ކަށަވަރުވެގެން ދާނެ. މިތަންތަނުގެ ޕްރޮފެޝަނަލް ސީނިއާ މަގާމްތަކުގަ ތިބޭނީ ވެސް ކިޔަވައިގެން ތިބި ދާއިރާގެ ހަރުދަނާ ދެ ޖިންސުގެ ޒުވާނުން. އެނޫން މަގާމްތަކުގަ ތިބޭނީ ވެސް ދާއިރާގެ ނޫކަށި ޒުވާނުންނާއި ދުވަސްވީ ތަޖުރިބާކާރުން. މިކަންކަން މިގޮތުގެ މަތީން ނިންމާނީ ރައީސް މުއިއްޒުގެ ސަރުކާރުން. އެކަމަށް ބޭނުންވާ ހަކަތަ ހޯދައިދޭނީ ރައްޔިތުން މިފަހަރު ދެއްވާ ވޯޓުން. އެކަން ރައްޔިތުންނަށް މި ކަށަވަރު ކޮށްދެނީ ރައްޔިތުންގެ ވޯޓުން ހޮއްވަވާ އަޅުގަނޑު އިބްރާހިމް ނައުފަލް، ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. މިއަދު އެބަ ގަބޫލުކުރޭ ދާއިރާގަ ރިސޯޓްތައް ވެސް އެބަ ހުރި. އެހެން ނަމަވެސް، ވަޒީފާގެ ފުރުސަތެއް ނެތް. ރައްޔިތުން މިއަދު އެބަ ގަބޫލުކުރޭ ތިމަންނާމެންގެ މަގުތައް ނެހެދި މިއޮތީ ކީއްވެގެން ކަން އެއީ ޖަވާބުދާރީ ކުރުވާނެ މީހަކު އެ ދާއިރާގަ ނެތުމުގެ ސަބަބުން ކަން. ދާއިރާގެ ރައްޔިތުން މިއަދު އެބަ ގަބޫލުކުރޭ ތިމަންނާމެންގެ ދަރިން ސްކޫލަށް ދާން ޖެހޭނީ ޑިންގީއެއްގަ ނޫންކަން، ބަހުގަ ކަން. އެކަން ކުރުވާނެ ކެނޑިޑޭޓަކީ އަޅުގަނޑު. ދާއިރާގެ ރައްޔިތުން އެބަ ގަބޫލު ކުރޭ ހޮސްޕިޓަލުން މާބަނޑު އަންހެނުންނަށް އެއްވެސް ހިދުމަތެއް ދެވެން ނެތްކަން، އެކަން ހަމަޖައްސާ ދޭނެ ކެނޑިޑޭޓަކީ އަޅުގަނޑުކަން. ކެނޑިޑޭޓް ނަމްބަރު 3 އަޅުގަނޑަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. އަދި ޝުކުރިއްޔާ. ދެން މިއޮތީ ފަހުބަސް، ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު އަޅުމެން އަރުވާނީ ބަހުސް ފެށުމުގެ ކުރިން ތިޔަ ކެނޑިޑޭޓުންގެ މެދުގަ އަޅުމެން ނަގާފަވާ ގުރުއަތު ތަރުތީބުން. މި ފުރުސަތުގަ ތިބޭފުޅުންނަށް 1 މިނެޓާ 30 ސިކުންތު ލިބިވަޑައިގަންނަވާނެ ފަހުބަސް ވިދާޅުވުމަށް. ފުރަތަމަ ފުރުސަތު ކެނޑިޑޭޓް ނަމްބަރު 3އަކަށް. ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން ވިސްނާވަޑައިގަންނަވާ. ތި ބޭފުޅުން އަބަދުވެސް މަޖިލީހަށް ހޮއްވަވާ ބޭފުޅަކީ ތި ބޭފުޅުންނާ ބީރައްޓެހި ބޭފުޅަކަށް ވެގެން ނުވާނެ. ތި ބޭފުޅުންގެ ކެނޑިޑޭޓަކީ އަޅުގަނޑު ކަމަށް ހަދާފި ކަމުގަ ވާ ނަމަ، އަދި އަޅުގަނޑަށް ވޯޓު ދެއްވާ އަޅުގަނޑު މި މަގާމަށް އިންތިހާބު ކޮށްފި ކަމުގަ ވާ ނަމަ، ތިބޭފުޅުންނަށް އަޅުގަނޑާ އެއްކޮށް އަޅުގަނޑުގެ ގޭގެ ދޮރުގަ އަބަދުވެސް ޓަކި ޖެހޭނެ، އަޅުގަނޑާ ބައްދަލުވާނެ، އަޅުގަނޑާ އެކުގަ އެންމެންނަށް އުޅެވޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެން. ތިބޭފުޅުންނާ އަޅުގަނޑުމެންނާ މަޝްވަރާ ކުރެވޭނެ. ތި ބޭފުޅުންގެ ހިޔާލާ ފިކުރާ އެއްގޮތަށް އަޅުގަނޑު މަސައްކަތް ކުރާނީ، އަޅުގަނޑުގެ ދައުރުގަ ތި ބޭފުޅުން ބޭނުންވާ ގޮތަށް ތި ބޭފުޅުންގެ އަޑު މަޖިލީހުގަ އިއްވުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފަހުބަސް ވިދާޅުވުމުގެ ފަހު ފުރުސަތު ކެނޑިޑޭޓް ނަމްބަރު 1އަކަށް. މުލަކު ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، އަންނަ މަހު 21ގަ ތިޔަ ނިންމަވަނީ ވަރަށް މުހިއްމު ސިޔާސީ ނިންމުމެއް. އާދެ، ކުރިއަށް އޮތް 5 އަހަރު ތިޔަ ބޭފުޅުން ބޭނުންވާ ތަރައްގީއާގެން ސަރުކާރާއެކު ކުރިއަށް ދާނީތޯ؟ ނުވަތަ ސަރުކާރަށް ނޫނެކޭ ބުނެ ތިޔަ ބޭފުޅުން ބޭނުންފުޅުވާ ތަރައްގީ ގެނައުމުގެ ފުރުސަތު 5 އަހަރަށް މަޑުޖައްސާލާނީތޯ؟ މިކަމަށް ގޮތެއް ނިންމަވާނީ ހަމަ ތިޔަ ލޮބުވެތި ރައްޔިތުން. އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު ވާނީ ތިޔަ ރައްޔިތުންނަށް ހިނިތުންވުން ގެނެސްދޭ މީހަކަށް، ތިޔަ އާއިލާތަކުގެ މިތުރަކަށް، ބޭނުން ޖެހޭ ވަގުތު ގާތުގަ ހުންނާނެ މީހަކަށް. އަޅުގަނޑު ރައްޔިތުންގެ ރުއިމުގެ އަޑު އިވޭނެ، ރައްޔިތުންގެ އިހުސާސްތައް އިނގޭނެ، ރައްޔިތުންގެ ހިތްދަތި ދިރިއުޅުން ވިސްނޭނެ، ފެންނާނެ. އަޅުގަނޑަކީ މާލީ މަންފާއަކަށް ވިކޭނޭ މީހެއް ނޫން. ގެދޮރުވެރިކަމަކަށް ހެއްލޭނެ މީހެއް ނޫން. ކުލަ ބަދަލު ކުރާނެ މީހެއްވެސް ނޫން. ވީމާ ކުރިއަށް އޮތް 5 އަހަރަށް ބިނާ ކުރަނިވި މަގު ހިޔާރު ކުރައްވާ. އެއްކޮޅުގަ ވަނީ ކޯޒްވޭއާއި މަގުތައް، ނަރުދަމާއާއި ކުޅިވަރު ދަނޑުތައް އަދި ހޮސްޕިޓަލާއި ބޯހިޔާވަހިކަން. އަނެއްކޮޅުގަ ވަނީ ފޮނި އުއްމީދުތަކުން ފުރިގެންވާ ނިމުމެއް ނެތް އިންތިޒާރު، ކަރުނަޔާއި މާޔޫސްކަން. އެހެންކަމުން މި ދެ މަގުން ކުރެ ހެޔޮ މަގު ހިޔާރު ކުރައްވާ. ﷲ ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ހެޔޮ ވިސްނުން މިންވަރު ކުރައްވާށި. އާމީން. އަޅުގަނޑަކީ އިބްރާހިމް ނައުފަލް، ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މުލަކު ދާއިރާގެ ބަހުސް މި ނިމުނީ. ދެން އޮންނާނީ ބިލެއްދޫ ދާއިރާގެ ބަހުސް. އެ ބަހުސް އޮންނާނީ މިރޭ 8:30ގަ. އެންމެހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް ދެން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.